우리 친구들 만나서 반가워요. 선생님은 사뿐 선생님이에요. 오늘 선생님과 층간소음에 대해서 배워보고 게임도 해보고 재미있는 활동도 해볼 거예요. 우리 친구들 수업할 준비 됐나요? 준비됐나요? 우리 친구들 아기돼지 삼형제 동영상 잘 보았나요? 네. 우와, 그렇군요. 그럼 선생님이 동영상을 잘 보았는지 우리 이야기 나눠보도록 할게요. 네. 아기 돼지 삼형제가 어떤 행동을 했나요? 집을 지었어요. 집을 지었군요. 그리고 첫째 돼지는 지프로 지었고, 둘째 돼지는 나무를 지었고, 셋째 돼지는 벽돌로 지었어요. 맞아요. 너무 잘 알고 있네요. 그러면 아래층에 살고 있는 늑대 아저씨는 어떻게 행동하셨나요? 화가 나서 짜증내고 성질도 냈어요. 화가 나서 짜증도 내고 성질도 내셨군요. 그럼 늑대 아저씨의 기분은 어땠을까요? 막 시끄러워가지고 속상하고 짜증날 것 같아요. 속상하고 짜증이 날 것 같아요. 그렇죠? 네. 그러면 혹시 우리 친구들도 아기 돼지 삼형제처럼 이웃에게 불편을 주었었던 적 있었나요? 네. 있었구나. 어떤 행동을 했어요? 집에서 쿵쾅쿵쾅 뛰어다녔어요. 집에서 쿵쾅쿵쾅 뛰어다녔어요. 그리고 소리를 질러가지고 시끄러웠어요. 소리를 질러서 시끄럽게 했구나. 그랬군요. 우리 친구들 이번엔 집에서 나는 소리에 대해서 이야기를 나눠보도록 하겠습니다. 생각 주머니를 이만큼 키워볼게요. 여기서도 꺼내보고 여기서도 꺼내보고. 준비됐나요? 네. 네. 우리 집에서 나는 소리는 어떤 것이 있나요? 세탁기 소리하고 전자레인지 소리요. 세탁기 소리와 전자레인지 소리요. 와, 그렇군요. 그러면 이웃집에서 나는 소리는 어떤 것이 있나요? 말하는 소리와 뛰는 소리. 말하는 소리와 뛰는 소리가 있군요. 우리 친구들 다양한 소리를 듣고 있네요. 그럼 얘들아, 혹시 층간소음이 무엇인지 알고 있나요? 네. 네. 그럼 무엇이라고 생각해요? 윗집에서 뛰면서 전달되는 소음은 위에서 뛰면서 전달되는 소음. 와, 우리 친구는 어려운 말도 잘 알고 있네요. 맞아요. 우리 친구들이 말한 거 맞고요. 선생님하고 같이 해볼게요. 아파트 1층, 2층, 2층, 3층, 3층, 4층, 4층, 5층, 6층, 7층, 8층, 9층, 10층. 올라왔어요? 네. 자, 이제 엘리베이터 타고 1층으로 내려갈게요. 하나, 둘, 셋, 슝! 이리 왔어요. 자, 이렇게 공간이 나뉘어진 곳에서 나는 불편한 소리를 우리는 층간소음이라고 합니다. 뭐라고 한다고요? 층간소음. 우와, 너무 잘 알고 있네요. 근데 얘들아, 늑대 아저씨처럼 층간소음으로 피해를 입은 친구가 있는데요. 그 친구가 늑대 아저씨라면 기분이 어떨 것 같아요? 속상하고 짜증이 나요. 속상하고 짜증이 날 것 같아요. 우리 남자친구는요? 짜증나고 성질이 나고 서러울 것 같아요. 서러울 것 같아요. 그렇구나, 그렇구나. 그 정도로 너무 기분이 굉장히 안 좋을 것 같아요. 그쵸? 네. 층간소음은 아랫집, 옆집에게 어떤 피해를 줄까요? 시끄러움. 시끄럽게 하고 또 기분 안 좋은 소리. 기분 안 좋게 할 거예요. 그쵸? 그럼 우리 친구들은 이웃을 생각하는 마음, 어떤 마음을 가지면 좋을까요? 착한 마음. 착한 마음 또 예쁜 마음이요. 예쁜 마음 맞아요. 착한 마음, 예쁜 마음을요. 두 글자로 배려라고 한대요. 뭐라고 한다고요? 배려. 우와, 너무 잘 알고 있네요. 자, 우리 친구들도 평소에 이웃을 배려하는 마음을 가지고 항상 조심조심 행동해야 합니다. 이번엔 층간소음의 피해에 대해서 퀴즈와 재미있는 퍼즐 게임으로 풀어보는 시간을 가져보도록 하겠습니다. 우리 친구들
옆에는 큰 퍼즐판이 있고 앞에는 9개의 퍼즐 조각들이 있어요. 퍼즐 뒷면엔 OX 퀴즈가 있고 우리 친구들이 행동으로 보여줘야 되는 것들이 있습니다. 우리 친구들이 퍼즐을 골라서 선생님한테 주면 선생님이 퀴즈를 낼 거예요. 우리 친구들이 퀴즈를 마치고 여기 있는 퍼즐판에 하나씩 붙여서 완성하면 됩니다. 우리 친구들 게임 시작할 준비 됐나요? 출발! 우와, 누가 먼저 해볼까? 와, 좋아요. 1번 우리 친구 골라주세요. 네, 앞에 보고 위층에서 아이들이 뛰어 아래층에 시끄러운 소리가 들려요. 네 글자로 무엇이라고 하나요? 층간소음. 맞았나요? 네. 와, 너무 잘해줬어요. 박수! 자, 우리 친구 붙여주세요. 자, 이제 두 번째 친구 누가 할까요? 앞에 있는 남자친구 나와주세요. 앞에 보세요. 오, 얘들아, OX 퀴즈예요. 큰 소리가 나는 악기는 낮에 연주해요. OX. 하나, 둘, 셋. 올까요? X일까요? X일까요? 오, 정답은 옵니다. 자, 큰 소리가 나는 악기는 낮에 연주해요. 오예요. 자, 우리 친구 너무 잘해주었습니다. 잘했어요. 자, 이번에는 세 번째 친구. 여기 친구 나와주세요. 앞으로 보세요. 오, 또 OX 퀴즈예요. 큰 소리로 한밤중에 노래를 불러요. OX. 하나, 둘, 셋. X. 맞았나요? 네. 맞았습니다. 큰 소리로 밤중에 노래를 부르면 될까요? 안 될까요? 안 돼요. 아, 맞아요. 안 돼요. 너무 잘해줬습니다. 박수! 자, 이제 붙여주세요. 네 번째 친구, 어떤 친구가 할까요? 저요. 나오세요. 자, OX 퀴즈입니다. 층간소음을 줄이기 위해서 나는 슬리퍼를 신어요. 하나, 둘, 셋. 오. 동그라미 맞나요? 네. 우와, 잘해줬습니다. 박수! 붙여주세요. 자, 이제 다섯 번째 친구 갈게요. 하나, 둘, 셋. 누가 할까요? 저요. 와, 저기 멋쟁이 남자친구 나와주세요. 앞에 친구들 보고 서주세요. 문제 냅니다. 또 OX 퀴즈네요. 층간소음을 줄이기 위해서 문을 살살 닫아요. OX. 하나, 둘, 셋. 오. 맞나요? 네. 잘해줬습니다. 박수! 자, 이제 붙여줄까요? 잘했어요. 자리에 들어가 보세요. 우리 친구들 너무 잘했어요. 우리 친구들 완성된 퍼즐을 같이 봐볼까요? 네. 자, 이 그림은 층간소음의 피해예요. 근데 얘들아, 아침, 점심, 저녁, 밤 언제인가요? 밤. 밤이에요. 맞아요. 밤에는 뭐 하는 시간이에요? 맞아요. 사람들이 잠을 자거나 쉬는 시간이에요. 근데 얘들아, 여기 봐봐. 2층 사람들은 지금 무엇을 하고 있나요? 피아노, 청소기, 자동차. 피아노를 쿵쾅쿵쾅 치고 있고 정수기를 돌리고
자동차를 타고 있네요. 자, 우리 친구들, 그럼 아래층 사람들은 지금 어떤 표정을 짓고 있나요? 시끄러워. 맞아요. 너무 속상하고 시끄럽고 짜증이 나는 표정이에요. 그쵸? 자, 그러면 이런 피해를 줄이기 위해서 우리는 어떤 행동을 하면 좋을까요? 피아노는 밤에 치지 말고 낮에 쳐요. 피아노는 밤에 치지 말고 낮에 쳐요. 그리고 청소기는 낮에만 해요. 청소기는 낮에만 돌려요. 맞아요. 그럼 자동차는 집에서 타지 않아요. 자동차는 집에서 타지 않아요. 우와, 너무 잘 알고 있네요. 그러면 피해를 줄이기 위해서 또 어떤 말을 해주면 좋을까요? 밤에는 TV 소리를 줄여요. 밤에는 TV 소리를 줄여주세요. 좋아요. 또 악기들은 낮에 해요. 악기 연주는 낮에 해주세요. 좋아요. 또 청소기는 아침에 해요. 청소기는 아침에 돌려주세요. 와, 우리 친구들 정말 잘 알고 있네요. 그리고 저녁 7시 이후에는 조용히 할게요 라고 이야기해주면 더 좋을 것 같아요. 그쵸? 네. 우리 친구들, 그럼 이웃을 배려하는 행동으로 우리 친구들은 어떤 것을 할 수 있나요? 저녁 7시 이후부터는 조용히 할 거예요. 저녁 7시 이후부터는 조용히 할 거예요. 또 집에서는 악기를 하지 않을 거예요. 집에서 밤 늦게 악기 연주를 하지 않을 거예요. 또 7시 이후에는 뛰지 않아요. 7시 이후에는 뛰지 않을 거예요. 우와, 멋져요. 또 8시나 9시에는 장난감을 땅에 부딪히거나 크게 던지지 않아요. 와, 우리 친구가 장난감을 세게 부딪히거나 큰 소리 내지 않는다고 했어요. 와, 우리 친구들 너무 잘 알고 있네요. 우리 친구들 정말 대단해요. 우리 친구들 너무 잘해주었어요. 우리 친구들이 너무 잘해주어서 선생님이 선물을 가지고 왔습니다. 자, 뭔지 궁금하죠? 하나, 둘, 셋, 짜자잔! 우와, 우리 친구들이 좋아하는 퍼즐이에요. 퍼즐 속 그림을 같이 볼게요. 밤에는 소근소근 이야기해요 라고 쓰여져 있어요. 이 그림은 이웃을 배려하는 행동의 그림이에요. 짜잔! 또 선생님이 색칠해 왔지요. 예쁜가요? 우리 친구들은 선생님보다 더 예쁘게 색칠할 수 있을 거예요. 이웃을 배려하는 마음을 생각하면서 예쁘게 색칠해 보세요. 우리 친구들, 오늘 배운 것 중에 어떤 것이 가장 기억에 남나요? 퍼즐 게임 한 거라고요? 맞아요. 선생님도 퍼즐 게임 한 것이 가장 기억에 남아요. 그래서 오늘 우리 친구들이 배운 것을 기억하기 위해서 선생님이 3가지만 물어보도록 하겠습니다. 첫째, 공간이 나눠진 곳에서 나는 불편한 소리를 4글자로 뭐라고 하나요? 맞습니다. 층간소음. 맞아요. 너무 잘 알고 있네요. 두 번째, 층간소음을 줄이기 위해서 나는 실내에서 쿵쾅쿵쾅 뛰어다녀요. 맞나요? 틀리나요? 오, 틀리다고요. 그럼 어떻게 하면 좋을까요? 맞아요. 살금 걸어 다니면 되지요. 마지막으로 3번째, 층간소음을 줄이기 위해서 나는 이웃에게 어떤 마음을 가지면 좋을까요? 둘 중에 골라주세요. 1번, 미워하는 마음. 2번, 배려하는 마음. 네, 맞습니다. 2번, 배려하는 마음이에요. 우리 친구들 너무 잘 알고 있네요. 내가 층간소음 때문에 불편하면 이웃 사람들도 나와 똑같이 불편하다는 것을 꼭 기억했으면 좋겠습니다. 우리 친구들 오늘 수업 재밌었나요? 오늘 배운 것을 잘 기억해서 내가 먼저 실천하는 멋진 친구들이 되기로 우리 약속해요. 새끼손가락 들고 꼭
잊고 약속해. 다음에 사뿐사뿐 선생님과 또 만나요. 안녕.